హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనం జున్ను రెసిపీని ఎలా తయారు చేసుకోవాలో చూసేద్దామండి. అంతకంటే ముందుగా మీరు ఎవరైనా నా ఛానల్ ఫస్ట్ టైం చూస్తున్నారా అయితే నా ఛానల్ సబ్స్క్రైబ్ చేసి అలాగే అక్కడ బెల్ ఐకాన్ ఉంటుంది, ఒకసారి క్లిక్ చేస్తే బరాబర్గా మీ దాకా వచ్చేస్తుందండి. ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదాము. ముందుగా ఇక్కడ నేను 1/2 లీటర్ జున్ను పాలను తీసుకున్నానండి. ఇవి రెండవ రోజు జున్ను పాలని అంటారు కదా, అవండి. వీటికి మనం మామూలు పాలను మిక్స్ చేయవలసిన అవసరం లేదు. అలాగే 1 కప్పు బెల్లాన్ని తీసుకున్నాను. అలాగే కొన్ని మిరియాలు, అలాగే యాలకులు, ఒక 3 యాలకులు తీసుకున్నాను. ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదామండి. ఇప్పుడు ఇలా ఒక దంచుకునేది తీసుకొని మిరియాలను అలాగే యాలక్కాయలను కూడా రెండింటిని వేసుకొని మెత్తగా దంచుకోవాలి. జున్ను పాలు అనేవి మనకు అదే రోజు పాలు అయితే కనుక దానిలో మళ్ళీ మనం మామూలు పాలను కూడా మిక్స్ చేసుకొని వండుకోవాలండి. ఇవి రెండో రోజు పాలు కాబట్టి ఇక్కడ నేను మామూలు పాలు అనేవి యాడ్ చేయట్లేదు. ఓన్లీ ఈ పాలతోనే నేను జున్ను అనేది రెడీ చేస్తున్నాను. జున్ను ఎలా అవుతుందో మీరే చూడండి. చూసారు కదా, ఇక్కడ ఇలా దంచుకున్న తర్వాత చూసారు కదా, మరీ మెత్తగా కాకుండా ఇలా దంచుకుంటే సరిపోతుందండి. అయిపోయింది. ఇప్పుడు ఒక గిన్నెను తీసుకొని గిన్నెలో మన జున్ను పాలను వేసుకొని దీనిలో మనం దంచి పెట్టుకున్న మిరియాలు అలాగే యాలకులు పొడిని కూడా వేసుకొని అలాగే బెల్లాన్ని కూడా వేసుకోవాలండి. బెల్లంని మనం ముందుగానే మెత్తగా దంచుకోవాలి. మెత్తగా దంచుకొని ఈ పాలల్లో వేసుకొని బాగా కలుపుకోవాలి. చూసారు కదండి, ఇలా బెల్లాన్ని కూడా వేసుకొని బాగా కలుపుకోవాలి. బెల్లాన్ని మనం ఎంత మెత్తగా దంచినా కూడా మనకి అక్కడక్కడ ఉండలుగానే ఉంటుందండి బెల్లము. అలా ఉండలు లేకుండా బాగా కలుపుకోవాలి. చూసారు కదా, ఇలా మిక్స్ చేసుకొని చూసారు కదండి, బాగా మిక్స్ అయిపోయింది. ఇంతేనండి, చాలా వరకు ప్రాసెస్ అయితే అయిపోయింది. ఇప్పుడు ఇలా కొద్దిగా ఉండలున్నా కూడా పర్వాలేదు, మనం ఉడకపెట్టేటప్పుడు ఆ మాత్రం అవి కరిగిపోతాయి. అంతేనండి, ఇక్కడికి ఈ ప్రాసెస్ అయితే అయిపోయింది. ఇప్పుడు దీని మీద మూత పెట్టేసుకొని ఇప్పుడు గిన్నె తీసుకొని ఇలా స్టవ్ మీద పెట్టుకొని, స్టవ్ ఆన్ చేసుకోకుండా ముందుగా మనం ఒక పెద్ద సైజ్ గిన్నెని తీసుకోవాలండి. ఈ పెద్ద సైజ్ గిన్నె మనం తీసుకున్న గిన్నె ఇందులో పట్టేటట్లుగా ఉండాలి మనకి. ఇప్పుడు వాటర్ వేసుకుందాము. వాటర్ వేసుకొని ఇలా వాటర్ వేసుకొని ఇలా వేలు పెట్టి చూడాలండి. మనకి 1 ఇంచ్ వరకు కూడా వాటర్ లెంత్ అనేది రావాలి. చూసారు కదా, ఇంకా కొద్దిగా తక్కువైంది. ఇంకొద్దిగా వాటర్ని నేను యాడ్ చేస్తున్నాను. ఇలా వేసుకున్న తర్వాత చూడండి, పర్ఫెక్ట్గా మనకి 1 ఇంచ్ వరకు వాటర్ అనేవి వచ్చాయి, సరిపోతుంది. ఇప్పుడు మనం తయారు చేసి పెట్టుకున్న జున్ను మిశ్రమం ఉంది కదా, ఆ గిన్నెని తీసుకొచ్చి దీంట్లో పెట్టుకోవాలి. ఇలా పెట్టుకున్న తర్వాత మూత కదలకుండా మనము ఒక బరువైన ఏదైనా కానీ ఒక రాయిని కానీ, ఇక్కడ నేను రోలు పైన ఉన్న రాయిని తీసుకొచ్చి ఇలా మూత కదలకుండా పెట్టేస్తున్నాను. ఇలా పెట్టుకోవాలండి. ఇలా పెట్టుకున్న తర్వాత దానిపైన సరిపడా ఒక మూతని వేసి ఈ ఆవిరి అనేది బయటకు పోకుండా మనం దీన్ని పర్ఫెక్ట్గా మూత అనేది వేసుకొని
మీడియం ఫ్లేమ్లో ఇలా స్లో ఫ్లేమ్లో మనం ఒక 40 మినిట్స్ వరకు కూడా దీన్ని ఇలా ఉడికించుకోవాలండి. 40 మినిట్స్ తర్వాత చూద్దాము జున్ను ఎలా అయ్యిందో. చూసారు కదా, చాలా వరకు మనకి ఆల్మోస్ట్ జున్ను రెడీ అయిపోయిందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని జాగ్రత్తగా ఈ గిన్నె పైన ఉన్న రోలుని, ఈ రాయిని తీసేసుకొని ఈ ప్లేట్లోకి వాటర్ వచ్చాయి కదండి, ఇలా పక్కకి వంపేసుకొని అంతేనండి, మన జున్ను అనేది రెడీ అయిపోయింది. చూసారు కదా, చాలా పర్ఫెక్ట్గా వచ్చిందండి. ఇది మనకి రెండో రోజు వచ్చిన జున్ను పాలండి. అందుకే నేను మామూలు పాలను మిక్స్ చేయలేదు దీంట్లో. ఇది డైరెక్ట్గా మనం ఇలా జున్ను రెడీ చేసేసుకోవచ్చు. చూసారు కదా, ఇంతేనండి, జున్ను రెడీ అయిపోయింది. ఇప్పుడు దీన్ని చల్లారి పెట్టుకున్నాక సర్వ్ చేసుకోవాలి. చూసారు కదా, ఇలా బయట పెట్టేసుకొని బాగా కూల్ అవనివ్వాలండి. అప్పుడు మనకి జున్ను అనేది కొద్దిగా గట్టిపడుతుంది. చూసారు కదా అండి, చాలా సింపుల్ అండ్ ఈజీ అండ్ ఎమ్మీ టేస్టీ జున్ను ఇష్టపడే వాళ్ళు అందరూ కూడా లైక్ చేయండి. చూసారు కదండి ఎంత పర్ఫెక్ట్గా వచ్చిందో. అంతేనండి, ఇలాగే ఉండాలి మనకి జున్ను అనేది. బాగా గట్టిగా ఉండకూడదు, అలాగే బాగా పలసగా కూడా ఉండకూడదు. చాలా పర్ఫెక్ట్గా వచ్చింది. మీకు కనుక ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్ బాయ్.